যখন কুনু নেককার আল্লার বন্দারে কবরস্থ করার জন্য লইয়া যাওয়া অয়, আর আত্মীয় স্বজনে বিসমিল্লাহি ওয়া আলা মিল্লাতে রাসূলিল্লাহ, বিসমিল্লাহি ওয়া আলা মিল্লাতে রাসূলিল্লাহ, আল্লার নামে রসুলর মিল্লতর উপরে থইলাম। সুবহানাল্লাহ কও না। আল্লার নামে রসুলর মিল্লতর উপরে থইলাম, আল্লার নামে রসুলর মিল্লতর উপরে থইলাম। অলা নায়নি? আর এর আগে আমরা জানাজার নামাজ পড়ি। এর আগে আমরা কিতা, হায় হায়, জানাজার নামাজ পড়ি। কিতার নামাজ পড়ি? জানাজার নামাজ পড়ি। অনেক সময় দেখইন জানি জানাজার নামাজো গিয়া হাজির অইছইন, আর হাজির অইয়া পাইলা এক তকবির অইগেছে, দুই তকবির অইগেছে, তিন তকবির অইগেছে, আপনে দৌড়াইয়া গিয়া আল্লাহু আকবার কইয়া শরিক অইছইন, আর হেরান পেশান অইয়া গিয়া দৌড়াইয়া শরিক অইছইন, এক তকবির গেছে গিয়া, দুই তকবির গেছে গিয়া বা তিন তকবির গেছে গিয়া, আর আপনে শরিক অইছইন, আর ইমাম সাবে ডাইনে আর বাউয়ে সালাম ফিরাইছইন, আপনেও লগইয়া ডাইনে আর বাউয়ে সালাম ফিরাইয়া নামাজ শেষ করিলাইছইন, আপনার জানাজার নামাজ হয় নাই। আপনার জানাজার নামাজ হয় নাই। ঢাকার থাকি, সিলট থাকি, আর যেন থাকিও দৌড়াইয়া আইয়া হেরান অইছো, তুমার সবতা বেকার গেছে গিয়া। আর যুদি তুমার তকবির ছুটি যায়, একটা ছুটউক বা দুইটা ছুটউক বা তিনটা ছুটউক, ইমাম সাবে ডাইনে আর বাউয়ে সালাম ফিরাইবার সময় যুদি আপনে সালাম ফিরাইন না, আপনে আপনার তহরিমা বান্দিয়া উবাত থাকি যাইন, আর ইমাম সাবে সালাম ফিরানির পরে যটা তকবির আপনার ছুটিছে, খালি অউ তকবিরগুইন, আল্লাহু আকবার, আল্লাহু আকবার, একটা ছুটিলে আল্লাহু আকবার, দুইটা ছুটিলে দুইবার আল্লাহু আকবার, আল্লাহু আকবার, তিনটা ছুটিলে তিনবার আল্লাহু আকবার, আল্লাহু আকবার, দোয়া দুরুদ কুন্তা পড়া লাগতো নায়। খালি তকবিরগুইন কইয়া আপনে ডাইনেদি সালাম, বাউয়েদি সালাম ফিরাইলেন যুদি, আপনার জানাজার নামাজ শুদ্ধ অইগেছে। ইলা ঘটনা মাঝে মাঝে ঘটে নানি আমরার? মাতুক্কা, ঘটে নানি? হেরান অইয়া শরিক অইলাম, আর এক তকবির ছুটি গেছে, ইমাম সাবে ডাইনে বাউয়ে সালাম ফিরাইছইন, আমিও ডাইনে বাউয়ে সালাম ফিরাইয়া নিশ্চিন্ত অইগেলাম। ও ভাই, আমার জানাজার নামাজ হয় নাই, জানাজার নামাজ হয় নাই। জানাজার নামাজ তো শুদ্ধ অইবো কিতা করলে? খালি তকবিরগুইন কইয়া সালাম ফিরাইলিলে রইবো তো ইয়াইদ ইনশাআল্লাহ, রইবো তো ইয়াইদ ইনশাআল্লাহ। হায় হায়, জানাজার নামাজ, সুবহানাল্লাহ। আল্লার বন্দা খাড়া অইছে, আল্লাহু আকবার, আল্লাহু আকবার কইয়া খাড়া অইয়া কয়, সুবহানাকাল্লাহুম্মা ওয়া বিহামদিকা ওয়া তাবারাকাসমুক ওয়া তাআলা জাদ্দুক ওয়া জাল্লা সানাউক ওয়া লা ইলাহা গায়রুক। কার তারিফ করের? মাতো না, কার? আল্লার। আর আল্লার তারিফ করিয়াও কয়, আল্লার সবচেয়ে মায়ার যেন এনও তারিফ করিলিতাম। কউক্কা সুবহানাল্লাহ। এন উপরে কিছু হাদিয়া ফাটাই দিতাম। অউ তো দুই নম্বর তকবির কইয়াও আল্লাহুম্মা সাল্লি আলা মুহাম্মদ, আল্লার রসুলর উপরে দুরুদ পড়া আরম্ভ করে, ঠিক না বেঠিক? আর তিন নম্বর তকবির কইয়াও আল্লার বন্দায় দোয়া পড়া আরম্ভ করে। কিতা পড়া? দোয়া পড়া। কিতা পড়া? দোয়া পড়া। কুন দোয়া পড়ে? আল্লাহুম্মাগফিরলি হাইয়িনা ওয়া মাইয়িতিনা ওয়া শাহিদিনা ওয়া গাইবিনা ওয়া সগীরিনা ওয়া কাবীরিনা ওয়া যাকারিনা ওয়া উনসানা। আল্লাহুম্মা মান আহইয়াইতাহু মিন্না ফাআহইয়িহি আলাল ইসলাম ওয়া মান তাওয়াফফাইতাহু মিন্না ফাতাওয়াফফাহু আলাল ঈমান বিরহমাতিকা ইয়া আরহামার রাহিমিন। অউ দোয়া পড়ি নানি? তে তিন নম্বর তকবির কওয়ার বাদে আমরা দোয়া পড়ি নানি? কিতা মাতইন না, দোয়া কিতা করি? কিতা করি? দোয়া পড়ি। কুন দোয়া পড়ি? আল্লাহুম্মাগফিরলি হাইয়িনা ওয়া মাইয়িতিনা। হায় হায়, আমরা তো বুঝ পাই না অর্থ, এর কারণে মজাও লাগে না, ভালাও লাগে না। আর জানাজার নমাজও যেন এক দোয়া, ইখানও আমরা বুঝ পাই না, ঠিক না বেঠিক? আল্লাহুম্মাগফিরলি হাইয়িনা, ও আল্লাহ, আমারেও মাফ করি দেও, আমরা জিতা অকলরে মাফ করি দেও। সুবহানাল্লাহ কইন না? আরো জোরে কইন না, সুবহানাল্লাহ। একলা তার মাফি চায় না, কয়, "আল্লাহুম্মাগফিরলি হাইয়িনা", আমারেও মাফ করি দেও, আমরা জিতা অকলরে মাফ করি দেও। সুবহানাল্লাহ। আল্লাহুম্মাগফিরলি হাইয়িনা, ও আল্লাহ, আমরা জিতা যা আছি সারারে মাফ করি দেও। ওয়া মাইয়িতিনা, আমরার মারা যা গেছইন সারারে মাফ করি দেও। জামে মানে দোয়া অইলো জানাজার নামাজর দোয়া। আল্লাহুম্মাগফিরলি হাইয়িনা, ও আল্লাহ, আমরার সারা জিতা অকলরে মাফ করি দেও। ওয়া মাইয়িতিনা, আমরার সারা মৃত অকলরে মাফ করি দেও। এর বাদে কিতা কয়? ওয়া সগীরিনা ওয়া কাবীরিনা, ওয়া সগীরিনা ওয়া কাবীরিনা, আমরার ছোট গুরুরেও মাফ করি দেও, বড় গুরুরে মাফ করি দেও। সুবহানাল্লাহ। ওয়া যাকারিনা ওয়া উনসানা, আমরা বেটাইন যারা, আমরারেও মাফ করি দেও, আমরার বেটিন যারা, তারারেও মাফ করি দেও। সুবহানাল্লাহ। ওয়া শাহিদিনা ওয়া গাইবিনা, আমরা যারা হাজির অইছি, আমরারেও মাফ করি দেও, যারা আইতা পারছইন না, তারারেও মাফ করি দেও। জামে মানে দোয়া নায় নি? সুবহানাল্লাহ। যারা আইতা পারছইন না, ই খিয়ালও নাই, ইতা জানেও না, কবরো অনো এক মানুষ মারা গেছইন, আর অনো জনাজা অর, হে বেটা কইতেও পারে না, কিন্তু তার লাগিও ই দোয়াত শামিল আছে নি না নাই? আছে। ওয়া শাহিদিনা ওয়া গাইবিনা ওয়া সগীরিনা ওয়া কাবীরিনা ওয়া যাকারিনা ওয়া উনসানা। اللهم من أحييته منا فأحيه على الإسلام। কউক্কা আল্লাহু আকবার। দোয়া করে কিতা কয়, "ও আল্লাহ, আমরার মাঝে যারারে জিতা রাখো, ইসলামর উপরে সাবিত কদম রাখিও।" ইসলামর উপরে কিতা রাখিও? সাবিত কদম রাখিও। "ওয়ামান তাওয়াফফাইতাহু মিন্না ফাতাওয়াফফাহু আলাল ঈমান।" আর আমরার মাঝে থাকি যারার হায়াত শেষ অইযিবো আল্লাহ, এরারে আপনে দৌলতে ঈমানর উপরে রাখিয়া মউত দিও। আরো জোরে কও সুবহানাল্লাহ। তো জামে মানে দোয়া অইলো রে ভাই, জানাজার নামাজো। আল্লাহু আকবার, কও আল্লাহু আকবার।